우선 그 대략적인 부분을 설명을 드리면, 네, 요게 이제 갤리퍼 지지대고, 요게 이제 안에 브레이크 패드를 이제 지지를 하는 이제 핀이 들어가 있는데, 얘를 우선 살짝 풀어줄게요. 나중에 이 풀기 좋게 하기 위해서 미리 좀 살짝 풀고, 이렇게 살짝 풀어줍니다. 이렇게 빼고 그다음에 갤리퍼를 분해를 합니다. 분해를 해서 이제 여기 이제 패드를 빼내야 되는데, 빼내려면 이 핀을 좀 제거를 해야 돼요. 핀을 제거하고 빼주면 됩니다. 이게 이제 슬라이드 핀인데, 여기는 살짝 그리스를 살짝 발라줬어요. 여기 보면 이제 이렇게 패드가 나오게 됩니다. 지금 요거는 이제 그 분해하는 과정이랑 그 교환하는 걸 보여주기 때문에 이 패드는 지금 많이 남아있는 상태니까 이건 이제 나중에 다 시킬 거고요. 이제 요 패드를 분리하고, 그 다음에 중요한 게 이 슬라이드 핀. 요게 이제 왜 중요하냐면, 요게 보통은 그 부착이 돼요. 그리고 여기를 그리스를 발라줘야 되는데 거의 작업들을 안 해요. 그래서 이게 고착이 되면 패드 성능이 안 좋아요. 그래서 항상 그 될 수 있으면 한번 갈 때마다 열어보시고, 그리스가 없으면 요게 이제 요건 고무 그리스인데, 일반 그리스를 사용하지 마시고 이렇게 고무 그리스 전용으로 이렇게 해서 이렇게 살살살 발라줍니다. 여기다가 이게 고착이 되면 저기 안 좋아요. 이게 리턴도 안 되고, 그리고 여기 보면 이제 고무 부트도 찢어지는 경우가 있어요. 물 들어가고 그러면은 이제 고착이 돼요. 그래서 고무 부트도 이렇게 보시면 이제 상처가 있나 없나, 구멍이 났나 없나 보시고, 이 고무 부트를 이제 껴주시면 되고, 이제 요게 이게 피스톤인데, 지금은 갤리퍼 오버는 안 할 거예요. 나중에 이제 다시 보여드릴 건데, 여기를 데쳤으면 좀 닦아주고 깨끗이, 그리고 다시 이제 집어넣는 게 좋아요. 왜냐면 얘도 때가 많이 묻으니까 이제 나중에 이제 성능이 안 좋아지죠. 그리고 여기 어떤 분들 그리스 바르시고 그러는데, 여긴 절대 그리스 바르지 마세요. 어차피 여기 때 끼고 안 좋아요. 바르고 싶으면 브레이크 액을 이렇게 스며들게 해가지고 브레이크 액을 좀 집어넣어 주시면 됩니다. 이렇게 하고 얘를 좀 깨끗이 닦아주고, 얘를 이제 다시 집어넣어 줘야 되겠죠. 이렇게. 그래서 좀 집어넣는 거를 좀 편하게 하고 싶으면 이제 교환된 패드나 이런 걸로 이렇게 뒤집어 가지고 이렇게 밀어주면 패드가 이렇게 잘 들어가요. 이렇게. 그 피스톤이 이제 들어갔죠? 그러면 아까 요거 핀에 그리스를 발라주시고, 그러면 아까보다 훨 부드럽게 잘 움직여져요. 이렇게.
이렇게 잘 움직여야 브레이크 이제 성능이 좋아지는 겁니다. 이렇게 잘 움직이기에 이렇게 핀을 맞춰 넣고, 자, 슬라이드 핀도 마찬가지로 얘도 설명을 드리면, 얘도 될 수 있으면 구리스를 안 치는 게 좋아요. 여기도 때가 껴가지고 그냥 깨끗이 닦아줘가지고 집어넣어 주시면 돼요. 요런데 이 나사 부분만 일반 구리스 발라서 고착만 안 되게. 어차피 이게 때가 자꾸 껴요. 금방 껴요. 브레이크 패드는. 얘가 이렇게 들어가서 이렇게 되는 거거든요. 이렇게. 자, 보시면, 자, 이런 식으로 얘가 이제 이렇게 들어가서 얘가 이제 들었다 놨다 하는데, 이 구리스 별 효과가 없어요, 이게. 그래서 될 수 있으면은 그냥 안 바르시고 하시는 게, 요게 들었다 놨다 하니까 그냥 깨끗이만 닦아줘서 관리하시는 게 오히려 때가 덜 탄다. 자, 패드를 잘하고 해볼게요. 고착 안 되게 여기에 나사 고착 방지제 구리스가 있는데, 그런 거 이제 또 비싸잖아요. 그러니까 그냥 일반 막구리스 가볍게 이렇게 한 번만 살짝 도포해준다, 가볍게 스키해준다 생각하시고 너무 많이 바르지 마시고요. 얘는 우리 디스크 로터에 될 수 있으면은 이 장갑으로, 구리스 만진 장갑으로 만지지 마시고요. 성능이 안 좋아지니까, 미끄러지니까. 여기도 마찬가지로 매뉴얼에 보면 규정 토크가 있는데, 이걸 몇 번 하다 보면 토크가 넘어가기도 하고 그래요. 그래서 될 수 있으면 규정 토크로 해주시고, 그리고 그래도 넘어가는 지점에 이렇게 마킹을 해놓으면 다음에 풀을 때 이 지점에서 멈추면 될 수 있으면 이제 나사가 안 넘어가고 정지를 하겠죠. 이렇게 해서 얘를 이제 조여주시고, 얘가 이렇게 왔다 갔다 하면은 여기 핀 상태가 좋은 거예요, 이게. 이렇게 좀 묻은 거 있으면은 좀 깨끗이 닦아주고, 이렇게 해서 사용을 하면 되겠습니다. 자, 여기까지 하겠습니다.